บอกได้บ่ว่าลุงซื้อราคาเฮือนนี่รวมๆ กันราคาเท่าใด แต่ซื้อมานี่มัน 5 ปีนี่แหละ 5 ปีเนาะ ซื้อไว้ ซื้อไว้ 5 ปีแล้ว ตอนนั้นมันถืกอยู่ 175,000 โอ้ คำตอนนั้นมันถืกบาทหนึ่ง 15,000 โอ้ อันนี้ก็คือแบบซื้อไว้ตั้งแต่ 5 ปีที่แล้วเนาะพี่น้อง เฮือนพร้อมดินอยู่นี่แม่น 175,000 75,000 แต่ 5 ปีหลังนะพี่น้อง แต่สมัยนี้คือสิแพง แพงกว่าสมัยก่อนเนาะ แต่คำบาทละ 15,000 15,000 ตอนนั้น ป้าด อันนี้เป็นรถ ฟอร์จูเนอร์ ฟอร์จูเนอร์เนาะ ปี 13 ฟอร์จูเนอร์ปี 13 นี่พี่น้อง รถนี่เท่าไหร่ รถประมาณเท่าไหร่ ทำไมมีเงินบาทมันถืกอยู่ 800,000 830,000 พุ้นแหละ ตก 830,000 เอาเรื่องรถก่อนเนาะพี่น้อง รถฝั่งไทยนี่ คันว่า 800,000 นี่ คันเฮาเอาเป็นกระบะนี่ได้เป็น 10,000 พุ้นแหละพี่น้อง 10,000 ปีใหม่เลย รถอยู่ไทยประมาณ 7-8 แสน รุ่นเริ่มต้นเนาะ เป็นพวกกระบะ กระบะอันนี้หั้นนะ เป็นแค็บเป็นหยัง แล้วก็แบบ รถอยู่ฝั่งนั้นมันถืกพี่น้อง มาตกเป็นบ้านเฮาพี่น้อง กราบทักทายสบายดี สวัสดี FC สุผู้สุคนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันดีๆ เนาะ วันนี้น้องอันดีเดินทางไปอันนั้นเนาะพี่น้อง ไปคง ตอนนี้ก็ประมาณ 2 โมงพี่น้อง ไปตอนแลงซะ แม่น้องอันลาวสิไปหาแม่เฒ่าเนาะ แม่เฒ่าอยู่ เอา สบายดี สบายดีพี่น้อง ลาวสิไปหาแม่เฒ่าอยู่คงพี่น้อง เพราะว่าแต่ก่อนหั้นลาวอยู่วาปีเนาะ บัดนี้ขายเบาะแล้วก็เอานั่นใส่ แต่ก่อนลาว แม่เฒ่าน้องอันหั้นลาวอยู่วาปี บัดนี้ลุงอันนี้ลาว ลุงแพง ลุงแพง ลุงแพงลาวมา มาแต่กรุงเทพฯ มาแต่กรุงเทพฯ แล้วลาวมีเฮือนอยู่นี่นะพี่น้อง ซื้ออันนี้ ตอนน้องอันตอนไปเฮือนลาวมาหั้นก็เลยบ่ได้ถ่ายคลิปพี่น้อง ไถแล้วก็เอาหมากม่วงใส่ น้องอันไปตอนนั้นก็เลยบ่ได้ถ่ายคลิปพี่น้องเอ้ย ซื้อเฮือน ไปขึ้นเฮือนลาว ซื้อเฮือนเนาะพี่น้อง ก็คือซื้อเฮือน ซื้อเฮือนเก่าเขาหั้นแหละพี่น้อง ราคาประมาณ จักก็บ่แน่ใจ เดี๋ยวสิไปรีวิวแล้วก็ไปถ่ายให้พี่น้องเบิ่งเนาะ ลาวไปเฮ็ดงานอยู่ไทย ลุงน้องอันนี่แหละ น้องอันก็บ่ค่อยได้สนิทกับทางนั้นหั้นนะพี่น้อง ลาวไปเฮ็ดงานอยู่ไทย ไปคง ลาวไปเฮ็ดงานอยู่ไทยเป็นเท่าใดปีแล้วเนาะ แม่น น่าจะ ปี 20 ปีพู้นแหละ ส่ำแม่น้องอันพู้นแหละ บ่ถึง บ่ถึงบ่ แม่ไปโดนกว่า จะไปโดนกว่าเนาะ แม่น แล้วบัดนี้ลาวกลับมาพี่น้อง ลาวก็เลยซื้อเฮือน บัดนี้ซื้อเฮือน ซื้อเฮือนพร้อมดินแหละ เป็นเฮือนเก่าเขาเนาะ อยู่คงนี่แหละ บัดนี้แม่เฒ่าก็เลย ลาวก็เลยมาหลิ้นนำ มาอยู่นำบ่ มาอยู่เลย บ่ได้มาอยู่เลยดอก ลาวมาอยู่ บัดนั้นลาวก็เมือไทยคือเก่าแม่นบ่ ลุงแพง เออ ย่านบ่ได้เมือดอก ย่านบ่ได้เมือเนาะ แต่ว่ามาอยู่เลยบ่จัก เออ บางทีลาวก็อาจสิกลับมาอยู่บ้านเลย เดี๋ยวน้องอันสิพาไปเบิ่งพี่น้อง พาไปเบิ่งเนาะ ลาวไปทำงานอยู่ไทยเป็นเท่าใดปีแล้ว ลาวกลับมาอยู่บ้านแล้ว ลาวก็เลยซื้อดิน ซื้อเฮือนเก่าเขาเนาะ มา บางทีลาวอาจสิกลับมาอยู่บ้านเลย ก็อยู่บ่ไกลกัน ก็สิได้ไปหากันอยู่ดอกบัดนี้ แต่ก่อนอยู่วาปีมันไกลเนาะ ไกล ไกลประมาณอีก ไปปากเซก็ยังไกลกว่าอีกพี่น้อง ทางมันก็บ่ค่อยดี ทางยากเนาะ ทางมันบ่ดีแน่ ไป เดี๋ยวเฮาสิเดินทางไปพี่น้อง ประมาณ 20 ปลายหลัก 20 ปลายหรือบ่ก็ 30 พี่น้อง ก็บ่ไกลเท่าปากเซเนาะ ก็เกือบ เดี๋ยวตอนนี้สิเดินทางไปพี่น้อง ขี่รถไปก่อนเนาะ ไปกับแม่น้องอัน เดี๋ยวเฮาไปถ่าพ้อกันทางเข้าบ้านพู้นแหละพี่น้อง ไปถ่าเบิ่งเนาะ เป็นโค้งน้อยพี่น้อง ไป เดี๋ยวเฮาเดินทางไปพี่น้อง บัดนี้พ้อกันอยู่ทางเข้าพู้นแหละ เดินทางไปโค้งน้อยเนาะ ลาวซื้อดินซื้อเฮือนอยู่บ้านโค้งน้อยพี่น้อง แ แล้วก็ไปถ่าเบิ่งนำกันว่าสิเป็นแนวใด ไป ฮอดแล้วพี่น้อง นี่ดิ โค้งน้อยเนาะ อันนี้ทางเข้า ทางเข้าไปบ้านลาวนะพี่น้อง โอ้ กล้องโฟมไปอัน เอาทาง นี่เขาไปจักหน่อย เคยมาแล้ว มันจืด ออกมา ออกมา ทางเข้ามานี่ก็เป็นอันนี้เด้พี่น้อง เป็นทาง ทางยาง บ่แม่นคอนกรีตเนาะ เออ ยังทางดำ ทางดำ ลาวเฮ็ดอันนี้ใหม่เด้เนาะ ลาวเฮ็ดกำแพงใหม่เด้นี่เนาะ แล้วพี่น้อง อันนี้ฮอดแล้วเนาะ ไขโลดนะ อันนั้นมันประตูน้อย แล้วล็อก แล้วล็อก แล้วล็อกข้างใน เปิดเจ๊แล้วล็อก เดี๋ยวนี่ โอ้ ละเฮ็ดอันนี้ใหม่เนาะ อันมาตอนนั้น ใช่ ตอนเฮ็ดประตู มาพี่น้อง ตอนนี้เฮาก็เดินทางมาฮอดแล้ว มาฮอดโดนเติบแล้วพี่น้อง แล้วเฮาก็นั่งอยู่นี่ประมาณเป็นชั่วโมงกว่าแหละ เดี๋ยวเฮาสิมาพ้อเจ้าของเฮือน ก็คือเป็นลุงของน้องอันเองเนาะ ลุง แพง ลุงแพงพี่น้อง เดี๋ยวสิมาสัมภาษณ์แล้วเนาะ แล้วก็สิถามหั้นนะ เอื้อยของแม่ แม่น ลาวเป็นเอื้อยของแม่น้องอันเนาะ เด้ สบายดี สบายดี อันนี้ลุงก็หากะมาซื้อดินอยู่นี่แหละเนาะ แม่น หากะมาซื้อเฮือนนี่เนาะ หากะมาปีนี้ ปีนี้เนาะ แม่น เพราะว่าไปเฮ็ดงานอยู่ไทยเด้พี่น้อง เจ้าไปเฮ็ดงานอยู่ไทยจักปี 10 ปี 10 ปีเด้อพี่น้อง ไปทำงานอยู่ไทย 10 ปี ไปตั้งแต่อายุเท่าไหร่ ตอนไปเฮ็ดเวียกอยู่ไทย ประมาณ ตั้งแต่อายุ 37 ปี 37 ปีพี่น้อง ไปเฮ็ด เออ 38 ปี เออ ไปเฮ็ดเวียก 10 ปี จั่งว่าได้กลับมาบ้านเนาะ จั่งว่าได้กลับมาบ้านแบบ ไปเฮ็ดเวียกอยู่พุ้น ไปเฮ็ดเวียกอีสังอยู่ไทยนะ เลี้ยงควาย เลี้ยงควายเนาะ แม่น อยู่แถวจังหวัดหยัง ชลบุรี อยู่ชลบุรีพี่น้อง อำเภอพนัสนิคม โอ้ คันว่า FC อยู่พุ้นก็คอมเมนต์แหน่เนาะพี่น้อง ไปเฮ็ดเวียกอยู่ชลบุรีเนาะ จังหวัดชลบุรี จังหวัดชลบุรี จนว่าเก็บเงินหั้นแหละพี่น้อง ตั้งโตได้ จั่งว่าได้มีเงินว่ามาซื้อ ซื้อเฮือน ซื้อเฮือนเนาะ อันนี้เป็นดินพร้อมเฮือนพี่น้อง อยู่คงน้อยเนาะ อยู่แขวงสาละวันพี่น้อง เมืองคงเซโดน แขวงสาละวันเด้อ ที่น้องอันมา มันติดๆ กันเนาะ กับบ้านน้องอัน มันก็บ่ไกลปานใด เดี๋ยวสิให้พี่น้องเบิ่งอันนี้ ซื้อเฮือน บอกได้บ่ว่าลุงซื้อราคา ฮือนนี่รวมๆ กันราคาเท่าไหร่ แต่ซื้อมานี่มัน 5 ปีนี่แหละ 5 ปีเนาะ เออ ซื้อไว้ ซื้อไว้ 5 ปีละ ตอนนั้นมันถืกอยู่ 175,000 โอ้ คำตอนนั้นมันถืกบาทหนึ่ง 15,000 โอ้ อันนี้ก็คือแบบซื้อไว้ตั้งแต่ 5 ปีที่แล้วเนาะพี่น้อง เฮือนพร้อมดินอยู่นี่แม่น 170,000 แม่น 175,000 75,000 แต่ 5 ปีหลังนะพี่น้อง แต่สมัยนี้คือสิแพง แพงกว่าสมัยก่อนเนาะ แต่คำบาทละ 15,000 15,000 ตอนนั้น ป้า จนเดี๋ยวนี้คำบาทละ 51 ล้าน 51 ล้านก็บาทละ 70,000 แล้วพี่น้อง บาทละ 6-7 หมื่นแล้ว ว่า เดี๋ยวสิพาพี่น้องมาย่างเบิ่งเฮือนจักหน่อยเนาะ เดี๋ยวสิให้ลุงพาย่างเบิ่ง ก็เลยได้รถคันหนึ่ง แล้วก็ได้อันรถอีกพี่น้อง ซื้อรถคันหนึ่ง แม่น ไปทำงานอยู่ไทย 10 ปีก็ถือว่าแบบ โอ้ อดออมขนาด เนาะ จะต้องแบบอันนี้ได้พี่น้อง อดออมที่ สุด อดออมขนาดได้ว่าจะสิได้ส่ำนี้ อันนี้แหละเนาะพี่น้อง คนลาวแบบส่วนหลายเขาเจ้า ทุกข์นี่มันยากนี่แหละ แม่น ส่วนหลายเห็นสิไปทำงานไทย อันนี้รถลุงหากะซื้อหว่างมาบ้านแหละเนาะ แม่น ซื้อหว่างมาบ้าน ซื้อหว่างมาบ้าน หากะมาบ้านหว่างปีกายนี่ หากะมาได้ปีหนึ่ง อันนี้เนาะ อันนี้เป็นรถ ฟอร์จูเนอร์ ฟอร์จูเนอร์เนาะ ปี 13 ฟอร์จูเนอร์ปี 13 นี่พี่น้อง รถนี่เท่าไหร่ รถประมาณเท่าไหร่ ทำไมมีเงินบาท มันถืกอยู่ 800,000 830,000 พุ้นแหละ ตก 830,000 เอาเรื่องรถก่อนเนาะพี่น้อง รถฝั่งไทยนี่ คันว่า 800,000 นี่ คันเฮาเอาเป็นกระบะนี่ได้เป็นมือหนึ่งพุ้นแหละพี่น้อง มือหนึ่งปีใหม่เลย รถอยู่ไทยประมาณ 7-8 แสน รุ่นเริ่มต้นเนาะ เป็นพวกกระบะ กระบะอันนี้หั้นนะ เป็นแค็บเป็นหยัง แล้วก็แบบ รถอยู่ฝั่งนั้นมันถืกพี่น้อง มาตกเป็นบ้านเฮานี่มันแพง อันนี้ปี 13 นี่ แต่ว่าแบบราคาไปเทียบอยู่ไทยนี่แบบแพงแฮงพี่น้อง อยู่ไทยนี่บ่ถึงดอก อยู่ไทยประมาณ บ่ถึง 300,000 มั้ง ประมาณนั้น 3-4 แสน เออ มันราคามันทบครึ่ง เว้าง่ายๆ ราคาทบครึ่ง บ่ว่าแบบรถใหญ่รถจักรคือกันพี่น้อง คือกัน ราคามันสิแพงเนาะ ประมาณ 800,000 อันนี้รถฟอร์จูเนอร์ปี 13 เนาะ ของน้องอันก็บ่ค่อยรู้จักปานใดพี่น้อง เรื่องรถ ก็บ่ฮู้ราคาอิหยังปานใดหั้นนะ อันนี้ ในบ้านเฮือนก็ซ่ำนี้แหละ พอดีอยู่นำหมู่ แม่นพี่น้อง ผลพลอยจากการเก็บออมเนาะ ไปทำงานอยู่ไทยเป็น 10 ปีพี่น้อง เพื่อสิได้ปานนี้ได้ สิได้ซ่ำนี้ ไป เดี๋ยวย่างไปเบิ่งทางหน้าเฮือน ให้ ปีใหม่จนบ่ได้เล่นนำหมู่ โอ้ แต่ละปีนะบ่ แต่ละปี อดเป็นอด เบิ่งติพี่น้อง เพื่อสิได้ปานนี้ เฮ็ดงาน ลาวเฮ็ดงานอยู่ไทย จนว่าปีใหม่จะบ่ได้หลิ้นนำหมู่ แล้วก็บ่ได้มีวันหยุดนี่เนาะ จนบ่ได้เล่นนำหมู่ก็บ่มีวันหยุด เออ พี่แม่มายืนพี่ อันนี้ อันนี้แม่นน้อง น้องสาว น้องเนาะ น้องคนที่เท่าใดวะ ที่สาม เบิ่งเด้อ บ่แม่นอ้ายน้องเฮาหั่นแปดคน ไอ้เฮือ กัน ไอ้แอน ไอ้แสง ครูบา สอง สาม สี่ ข้อยคนที่ห้า ครูบา ครูบาคนที่หก เจ้าคนที่เจ็ด คนที่เจ็ดของ เออ ของข้อย ป้าน้องคนที่เจ็ด แม่เฒ่าอยู่นี่ลูกหลายคนเด้ ที่แปดที่เก้าพุ้นแหละ แม่น ยังสองคนเนาะ ยังสองคน เก้าคนนะ บ่แม่นแปดคน เหลือเก้า คืออีแม่คุยหั่นแหละพี่น้อง ลูกหลายคน เนาะ ตายผู้หนึ่ง ตายผู้หนึ่ง เออ เหลือแปด ลูกหลายคน ไปพี่น้อง พามาย่างเบิ่งเบื้อง อันนี้ปลูก เริ่มปลูกผักแล้วเนาะ ปลูกผักแล้ว ปลูกหลายอย่าง ก็อยู่แบบพอเพียงทั้งหน้าบ้าน มีผัก เพราะว่าอยู่หั่นก็ปลูกเนาะ อยู่หั่นก็ปลูก หลังบ้านก็มีสวนจักหน่อยพี่น้อง ปลูกผัก เออ ปลูกผักกินเอง บ่ต้องซื้อ บ้านเฮาแนวนี้แหละพี่น้อง มีครบครับ มีมะกอกก็มี หอมม่อน หอมจีน ผักกาด ผักอีตู่ ผักอีคูก็มี อันนี้ก็คือ หน้าเฮือน เดี๋ยวสิเข้าไปถ่ายนี่จักหน่อยพี่น้อง อยู่ในนี่ อยู่หน้าเฮือน เอาสเกลมาเบิ่ง เท่าไหร่วะ ซื้อเฮือน 175,000 175,000 แต่ 5 ปีขึ้นหลังพุ้นได๋ แต่ 5 ปี ซื้อ ซื้อไว้ แต่ 5 ปีขึ้นหลัง เออ เดี๋ยวนี้บ่ได้หรอก เออ ได้ คำข้าวนั้นบาทหนึ่ง 15,000 เลยนะ เออ คำข้าวนั้น เออ อันนี้ข้างในพี่น้อง กับประมาณ นี่แหละ ข้างในก็สิประมาณนี้แหละ กลับมา หากลับมาอยู่ก็หากะรีโนเวท หากลับมาอยู่ แม่น ปีหนึ่ง หากะอยู่ได้ปีหนึ่งก็กำลังรีโนเวทใหม่พี่น้อง นี่ เฮือนก็เป็นเฮือนแบบเฮือนปูนนี่แหละพี่น้อง เฮือนชั้นเดียวเนาะ เฮือนติดกับพื้นเด้อ เฮือนซื้อกับเพิ่น แต่ซื้อมาก็แนวนี้แหละพี่น้อง เราก็บ่ได้อิหยังหลาย แต่ซื้อมาก็แบบนี้แหละเนาะ บ่ได้เฮ็ดอิหยังหลายเนาะ บ่ได้ตกแต่งเลย มีแต่แบบทาสี มีแต่มาซ่อมแซม เออ โอ้ มาเฮ็ดหัวทาสีพี่น้อง แล้วก็มันก็เฮ็ดกันขโมย เออ ติดกอกติดกล้อง เออ ติดกอกติดหยังแล้วเฮ็ดกันขโมย มันออกเหือ อันเป็นเหือ เออ มันเป็นเหืออันแหละ บ่ได้กลับไปเฮ็ดเวียกอยู่ไทยอีกแล้วเนาะลุง กลับมาเลย บ่ กลับมาเลยแล้ว กลับมาเลยเนาะบัดนี้ อายุก็ส่ำนี้ละ เฒ่าละ ตอนนี้อายุเท่าไหร่ 49 50 50 ผู้ที่ 50 ปีนี่ พอดี ครึ่งคนแล้วนี่ แม่นแหละ กลับเมือกับเขาก็บ่เอาเฮาดอก เพราะว่าเฮาเฒ่าแล้ว แม่นแหละ คันหม่องเก่า เออ เขาเอาเฮาอยู่ดอก คันหม่องใหม่ย่านเขาบ่เอา เพราะว่าเฮาคนอายุสูง แต่ก่อน ไม่แน่ เฮ็ดเวียกเดือนเท่าไหร่ เฮ็ดเวียกอยู่นั่นน่ะ เดือนหนึ่ง 15,000 โอ้ เดือนละ 15,000 พี่น้อง อดออมขนาดใด ว่าบ่ได้ คือสิแบบ ปีใหม่จนบ่ได้ไปเล่นนำหมู่หั้นแหละ บ่ได้ ก็เลี้ยงเป็ดเลี้ยงไก่เสริม ก็เลี้ยงเป็ดเลี้ยงไก่นำแหน่เสริมพอได้แก้ โอ้ เพิ่นมีหม่องให้เลี้ยง ก็เลี้ยงนำพอได้แก้ไข ลงตลาดแหน่ แล้วกินของตัวเองแหน่ ไปเฮ็ดเวียกอยู่ไทยเนาะพี่น้อง ได้ส่ำนี้ถือว่าแบบดีแล้ว ส่วนหลายคนลาวนี่ ส่วนหลายนี่จะไปเฮ็ดเวียกอยู่ไทยเนาะพี่น้อง แม่น บ้านเฮา บ้านเฮานี่ไปหลาย บางคนก็เฮ็ดไปเฮ็ดจนเฒ่า บางคนก็ได้ดีมาเนาะ คันฮู้จักเก็บฮู้จักออมเนาะ มันอยู่ที่ใจเฮาหั่นแหละ แม่น คือจังซี่นี่ เขามาเบิ่งห้อง นี่แหละห้องนอน เดี๋ยวสิพาเขาไปเบิ่งห้องนอน อันนี้เบื้องห้องน้ำพี่น้อง อันนี้ก็ทางหลังนี่แม่นครัว อันนี้ห้องนอน อันห้องครัว เออ ห้องนอน นี่แหละผลงาน ไป 10 ปี ไปเฮ็ดงาน 10 ปีอยู่แล้ว เพื่อสิได้มาจังซี่ เพื่อสิได้มาส่ำนี้ มาตกแต่งใหม่นี่ ใส่กันขโมยอีหยังนี่ก็ 9 ล้านนะ แต่เฉพาะแต่จ้าง ค่าจ้างเพิ่น 9 ล้าน บ่เกี่ยวกับอันเหล็กลาเฮาซื้อเอง บ่เกี่ยวกับเหล็กลา เฮาซื้อเอง โบกก็กระต่าง จ้างกระต่างอีก ช่างโบก เออ ช่างปูน นี่แหละพี่น้อง อันนี้ห้องนอน เบื้องทางหลังนี่เป็นคลิปไฟเนาะ หรือว่าเฮือนครัว เป็นเฮือนครัว กับเป็นห้องโล่งๆ แบบนี้ก็โล่งเลยนี่ เพิ่นพาเอิ้นนี่แล้ว เฮาก็ใส่ 30 20 ก็ได้ใส่ เอิ้น พาเอิ้นเอาเงินเอาคำ คำคูณ โอ้ แม่ตันอยู่ผู้แค่ให้ใส่เงินนำเนาะ เออ ใส่เงินนำ ใส่เงิน 20,000 ใส่เงิน 20,000 ผู้เบิ่งซ้ายควรจะมาเด้อเฒ่าเด้อ ผู้เบิ่งขวาควรจะอยู่เด้อ ขอให้จะมีอายุหมั้นยืนเด้อเฒ่าเด้อ 101 พรรษา ความเจ็บบ่ให้เจ้าได้ ความไข้บ่ให้มี เจ้าถิ่มปีเก่าจะฮับเอาปีใหม่เด้อลูกเด้อ เจ้าไปมาทางใด ไปนำรถนำลางก็ขอให้บุญคุณนำไปช่วยเจ้าสู่บาทย่างเด้อเฒ่าเด้อ เอาให้เจ้าหมั้นเจ้ายืน ให้เจ้าได้เลี้ยงพ่อเลี้ยงแม่เด้อ เป็นฮ่มโพธิ์ฮ่มไทรให้พ่อเด้อลูก ให้แม่เด้อลูกเด้อ เบิ่งแม่เด้อ เบิ่งแม่เฒ่า ให้เจ้าหมั้นเจ้ายืน เจ้ามีกินมีอยาก หาเงินหาคำให้ร่ำให้รวยขึ้นกว่าเก่า ให้ได้กว่าเก่า เอามันยืน สาธุ กวดนี้ให้กวดนี้ดีกวดเขา ดีกวดเขามาเด้อ กวดเท่าอัน ผูกแขน อยู่ดีมีแฮง ผัวขวดจะอยู่เด้อ ให้โชคให้หมาน เออ ให้มีโชคมีลาภ เฮ็ดหยังก็ขอให้ประสบความสำเร็จตามความตั้งใจ สุขภาพเข้มแข็งขึ้นกว่าเก่า ให้ฮับโชค สร้างเพียงตีนให้เจ้าขึ้นเพียงหัวเด้อ หลานเอ้ย เด้อ เป็นฮ่มโพธิ์ฮ่มไทร เพราะได้พ่อแม่เพิ่งพาอาศัยพี่น้องป้องปายแล้วเว้ย ใกล้มาเบิ่งป้าได้ มายามป้ายามลุงนี่ล่ะ เฮือนซะ นี่แหละเฮือนซะ เฮารู้จักป้าลุงละเดี๋ยวนี้ ทุกข์หรือมีก็ซ่ำนี่แหละ เออ ให้มาหากัน เห็นนำกันนี่แหละ อ้าว อยู่ดีมีแฮง ตั้งอกตั้งใจลูกเด้อ เบิ่งแม่ สาธุ ใช้หลักขายสิผมแม่น ให้เบิ่งแม่ได้ลูก เจ้ามีแต่เจ้าผู้เดียวแล้วหั่น ซ่ำลูกสาวเด้ โอ้ย บักอ้นเด้ เดี๋ยวบักอ้นใหญ่ บ่อ้นโทรหายังก็เสียลิ้นซะละ เจ้าคือบ่ไปหาเงินนำเขาขายสิ เสียลิ้น บักอ้น อยู่จักคน สามคนบ่ มันว่าติ ไปแน่สามเขาก็ว่า เจ้าสามนอนอยู่ นอนแน่บ่ว่า เบิ่งมันยังหันหญ้าว่า สิเว้านำแม่เฒ่าก็ยาก เอาละโทรศัพท์ เว้าก็บ่ได้ เออ ก็ได้เด้อ ขอบคุณก็ได้ เด้อ ผู้มันสายคน ว่าบ่ทันไอ้น้องกันเว้ากัน ขอจะอยู่เด้อ ขอจะมีอายุหมั้นยืน 101 พรรษา ความเจ็บบ่ให้เจ้าได้ ความไข้บ่ให้เจ้ามี เด้อนางเด้อ สมเจ้าถิ่มปีเก่า ขอให้เจ้าฮับเอาปีใหม่เด้อ ให้เจ้ามีโชคมีชัยขึ้นกว่าเก่า มีสุขภาพเข้มแข็งเด้อ การไปการมา ไปนำรถนำลาง มื้อใดวันใดก็ขอให้คุณศีลคุณธรรมบุญคุณนำไปช่วยเจ้าสู่บาดย่างเด้อนางเด้อ เจ้าเลี้ยงพ่อเลี้ยงแม่ เงินคำก็ให้อุดหนุนพ่อแม่ เอาให้หมั้นให้ยืน ให้เจ้าร่ำเจ้ารวยขึ้นกว่าเก่า ไปค้าไปขายก็ขอให้ได้ให้ดีเด้อ มีผู้ฮักผู้แพง เจ้าไปบ้านใดเมืองใดก็ได้ มีผู้ช่วย เอาให้ ไป เมือเฮาบัดนี้ ย่านอันค่ำก่อน ฮอดแล้วดิ ไปพี่น้อง เดี๋ยวเฮาสิเดินทางเมือบ้านเฮาพุ้นแหละ ก็ไกลเติบ ไปพี่น้อง ตอนนี้เฮาออกมาแล้วเนาะ นี่แหละ เฮือนเราอยู่ทางในพี่น้อง เข้าไปใกล้ๆ มีทางออก ออกไปนี่เลี้ยวซ้าย เลี้ยวเข้ามานี่น้อยหนึ่งก็แม่นเนาะ เฮือน อ้าว รถ ไปพี่น้อง เดี๋ยวเฮาเดินทางกลับแล้วบัดนี้ เนี่ยก็ ใกล้อยู่ เมือตอนแลงบ่แดดปานใด พี่น้อง ตอนนี้ก็มาฮอดเฮือนแล้วเนาะ มาฮอดโดนเติบแล้วพี่น้อง กะสิขอปิดคลิปเนาะพี่น้อง ก็คือมื้อนี้กะไปหาลุงแพงเนาะพี่น้อง อยู่โค้งน้อยเนาะ ไปหาลาว ไปหลิ้นนำลาว แล้วกะไปถ่ายคลิปสัมภาษณ์ลาวเนาะพี่น้อง ลาวไปเฮ็ดงานอยู่ไทยพี่น้อง เฮ็ดงานอยู่ไทยเป็น 10 ปีพู้นแหละเนาะ ลาวไปเฮ็ดงานอันเลี้ยงควายพี่น้อง เลี้ยงควาย อยู่ไทยพู้นแหละพี่น้อง น้องอันก็บ่ค่อยได้ไปหาลาวหั้นนะ บ่เคยเห็นลาว หากะพ้อลาวก็นับเทื่อได้พี่น้อง พ้อลาวแต่ตอนอันไปวาปีแล้วก็ตอนนี้แหละพี่น้อง ก็หากะได้เว้าได้หยังกับลาวหั้นนะ บ่ค่อยได้สนิทกับลาวปานใด ลุงก็ดี บัดนี้คันอันนี้ก็สิได้ไปหลิ้นนำเรื่อยๆอยู่ดอกเนาะพี่น้อง คันว่าอยู่ใกล้ก็ดี ไปพี่น้อง กะคลิปนี้เป็นจั่งใดกะคอมเมนต์มาแหน่เด้อพี่น้องเอ้ย แนวใดแนวใดกะเนาะ น้องอันกะบ่ค่อยได้ถ่ายคลิปจั่งซี้ใดพี่น้อง สัมภาษณ์เกี่ยวกับแบบชีวิตหั้นนะพี่น้องเนาะ อันก็บ่ฮู้สิถามหยังหั้นนะ เว้าง่ายๆก็ดี เว้าบ่ทันเป็น บ่ฮู้ว่าสิถามคำถามแนวใดหั้นนะ ให้มันน่าสนใจเนาะ ก็ให้พี่น้องคอมเมนต์มาได้เนาะ อยากให้ถามแนวใดก็ดี หรือว่าพี่น้องอยากให้น้องอันไปถ่ายคลิปถามลาวอิหยังก็เนาะ ก็สงสัยอิหยังหั้นนะพี่น้องก็คอมเมนต์มาเนาะ ไป สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเนาะ น้องอันก็สิขอตัวลาไปก่อนเด้อพี่น้องเอ้ย บ๊ายบาย